역임하면서 할 말 다 하고 어떤 정권이 회유하려고 해도 눈치 보지 않고 과감히 목소리 낼 그 군사 독재 정권 아래에서도 할 말 다 했던 그분이 삼부토건의 조남욱 회장이 이분을 회유하기 위해서 어떤 여성을 소개시켜준 그자가 바로 줄리 김건희입니다. 지금의 윤석열의 부인 김건희를 줄리라고 얘기했다고 그 얘기한 것만으로 국민의힘이 고발했습니다. 사실을 사실대로 말하지 못하고 그들이 원한 대로 법을 마음대로 휘두르는 세상, 여러분의 자녀들에게 그런 세상을 물려주고 싶겠습니까? 위선이 정의가 되고 진짜 정의는 함부로 펼칠 수 없는 세상, 우리는 이 악마 같은 정권의 강력한 투사를 원합니다. 그리고 안혜욱 후보는 후보 중 유일하게 민주당 입당이 가능한 후보입니다. 자신이 당선되면 민주당으로 입당하겠다고 선언했습니다. 소수 정당이 무소속 의원이 아무리 당선되어도 그들이 어떤 힘으로 지역의 예산과 법안을 통과시킬 수 있겠습니까? 지금은 거대 야당에 합류하여 검사 독재에 맞서서 싸울 수 있는 후보, 윤석열 정권에 맞서 강하게 싸울 수 있는 후보 안혜욱 후보를 기억해 주십시오. 그리고 검색해 주시고 찾아봐 주십시오. 안혜욱 후보만이 민주당을 범민주 개혁 후보 안혜욱 당선을 지지합니다. 이재명 당대표를 도와 오로지 정치꾼이 아닌 시민의 일꾼으로 현 친일매국노 윤석열 정권에 맞서 선봉해서 싸울 것입니다. 아름다운 나라, 다가오는 4월 5일은 바로 함께 살아가는 행복한 나라, 의병 정신으로 안혜욱 후보가 만들 것입니다. 기호 7번 안혜욱 후보를 지지해 주십시오. 국회 판도를 뒤집고 무너지는 대한민국을 되돌려 놓겠습니다. 전주 시민 여러분이 안혜욱 후보를 선택하여 정권 타도에 선봉해서 그들을 심판해 주십시오. 안혜욱 감사합니다. 안혜욱은 할 수 있다. 7번 기호 7번 안혜욱. 안혜욱 기호 7번 안혜욱. 안혜욱은 할 수 있다. 나는 언제? 매국노 썩어 문드러진 윤석열 정권을 타도하자. 범민주 개혁 후보 안혜욱을 지지합니다. 특권전사 안혜욱. 간장을 다 이제 달였고요. 이렇게 이제 큰 항아리에서 이렇게 옮겼습니다. 이번에 또 아름다운 나눔을 했어요. 우리 또 수인다원님들과 우리 청정수인다이님, 그리고 또 현성다이님, 또 두 분의 다이님들. 네. 아름답죠? 효소 봐요. 진달래 효소가 지금 먹고 있어요. 다 우러났죠? 이제 일주일 후에는 짜가지고 이제 딱 병에 이렇게 딱 보관해야죠. 그럼 제가 차 만들 때 국수말이 해 먹고 또 빵 찍어 먹고 여러 가지를 해 먹어요. 무침도 해 먹고. 자, 차가 나옵니다. 제가 좋아하는 고수. 겨울에 작년 11월 달에 심었는데 이렇게 쑥. 여기 지금 벌이
예, 벌이 지금 들어가고 있습니다. 작년에 제가 꿀을 안 땄거든요. 자, 차가 나옵니다. 이제 나왔어요, 차가. 예. 쑥쑥 나옵니다, 차가. 이제 3일 후에는 제가 우전을 딸 거거든요. 예, 나오잖아요, 이렇게 봐요. 우전 나왔죠? 예. 제가 우전을 지금 딸 겁니다, 이렇게. 우전이 나왔습니다. 여기는 양지 바르니까 빨리 나오네. 저쪽에도. 자, 나무를 이렇게 놨습니다. 여러 가지 나무를 제가 지금 잘라서 이렇게. 예. 잘했죠? 지금 도끼질 해볼까요? 자, 도끼질 한번 해볼까요? 우쭈쭈쭈쭈쭈쭈쭈쭈쭈쭈. 도끼질. 아야야야. 일부러 손에 송진을 묻혀가지고. 허이. 송진이 딱 묻으면요, 손이 이렇게 약성이. 우와! 아, 잘한다. 우와! 하나만. 안혜욱 당선 국회로. 이제 내일부터 사전 투표. 컷! 7번 기호 7번 범민주 개혁 진보 투사 안혜욱. 안혜욱은 할 수 있다. 김건희를 탄핵하자. 김건희를 깜빵으로. 제가 아는 사람들도 많이 있어요, 전주에. 지금 이제 유튜브 보고, 예, 유튜브 보고 어디 가시오? 컷! 컷! 저쪽 앞. 컷! 이렇게 여러 가지를 잘라서. 컷! 재밌죠? 자, 선거 유세를 하면서 이게 이제 말라가지고요, 잘 쪼개지네. 컷! 오. 안혜욱은 할 수 있다. 오차! 바로 나가버리네.
잘 되죠? 으이씨, 그렇죠. 여기서 빠개버리면 그렇죠. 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 삐뚤어. 그렇죠. 좋다. 그렇지. 보연지기. 보연지기. 딱 에너지를 딱 활용해서 예, 딱 이렇게 모아서 흘려. 그렇지. 그렇지. 호연지기. 타도. 타도하자. 이건 굉장히 옹인데, 옹이. 옹이. 그렇지. 옹이를 탔습니다. 삐뚤니까. 그렇지. 좋다. 그렇지. 그렇지. 하나 더 하자. 우후. 하나 더 하자. 안해옥을 국회로. 기호 7번 안해옥. 딱 됐다 하면은 뭐 바로 됐다 하면 이쪽에도 네 갈래 길. 그래. 그렇지. 쫙쫙 나가버리잖아요. 됐다 하면은 그냥 나와라 나와라 나와라
나와라. 이제 차 만들 준비 다 했습니다. 우치! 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 보여주기! 보여주기! 우치! 보여! 보여! 우치! 우치! 왼쪽아! 안혜욱을 곱해로. 나무가 잘 말랐어요. 컷! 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 훗! 정중아! 헐! 끝났습니다. 끝났습니다. 이것은 받침대. 보연지기. 보연지기. 보여줘. 그렇죠. 그렇죠. 중앙을 내려라. 내 조각을 내라. 호흡과 집중을 때려라. 아. 그렇지. 히말라야. 힌두쿠시. 사오람. 그렇지. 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 우후. 자, 완성했습니다. 여기는 이제 나무 받침대. 이건 이제 나무 다듬을 때 쓰려고 따로 굉장히 굵은 거든 따로 해놓고 이렇게. 요건 이제 받침대, 의자. 좋잖아요, 의자에. 이게, 야, 진짜.
이렇게 해서 오늘은 다 했습니다. 이 정도면 이제 차 만들 때 짜투리부터 해가지고 다양한 예, 크기의 나무들이 이렇게 자, 다 했습니다. 요걸 다시 짧게 또 자를 거예요. 예. 자, 안 해요. 토끼 나와라. 요걸 이제 짧게 분해할 거거든요. 짧게 분해해서 짧게 이렇게 이제 짧게 분해요. 요거 이제 짧게 이렇게 분해해서 이렇게 해서 분해해 가지고요. 이제 딱 이거 떼기 좋게 호차 된다. 이제 떼기 좋게 다 분해해서 자, 싸놔야 되는 거지. 참 쉽죠? 옹이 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 정중앙 호이차 보연지기
자, 안 해오고 내일 이제 투표합니다. 사전 투표. 내일은 사전 투표. 그렇지. 그렇지. 이건 옹인데 옹이. 옹이. 옹이야, 너 나가지? 오차! 와! 옹이도 나가네, 옹이도. 옹이가 나간다. 어이구. 이거. 날아갔어. 자, 분해 다 했습니다. 다 했죠? 이제 몇 개 없네. 자, 이제 정리하고요. 들어갑시다. 아, 송기. 이게 약성이 있어, 이게. 딱 일부러 이렇게 하는 거. 장갑 안 끼고. 그러면 송기의 기운이 손으로 들어와요. 자, 많죠? 푸짐하다. 자, 차 만들 나무 준비 끝났습니다. 자, 이제 단돌이 하고 가겠습니다.